హాయ్ హలో నమస్తే. మెగా పవర్ స్టార్ రామ్ చరణ్ హీరోగా స్టార్ డైరెక్టర్ శంకర్ దర్శకత్వంలో భారీ బడ్జెట్తో పాన్ ఇండియా మూవీ రూపొందుతున్న సంగతి తెలిసిందే. టాలీవుడ్ ప్రముఖ నిర్మాత దిల్ రాజు, శిరీష్ కలిసి ఈ చిత్రాన్ని నిర్మిస్తున్నారు. సినిమా హై టెక్నికల్ వాల్యూస్తో రూపొందించడంలో శంకర్కు ఓ ప్రత్యేకత ఉందన్న సంగతి అందరికీ తెలిసిందే. ఆయనకు సాలిడ్ హిట్ వచ్చి చాలా రోజులు అవుతుంది. దీంతో ఆయన చాలా ఫోకస్తో RC-15 చిత్రాన్ని తెరకెక్కిస్తున్నారు. ఇప్పటికే చిత్రీకరణలో కొంత భాగం పూర్తయిపోయింది. రీసెంట్ గా రాజమండ్రి పరిసర ప్రాంతాల్లో RC-15 చిత్రీకరణకు సంబంధించిన కీలక సన్నివేశాలను పూర్తి చేశారు. తదుపరి షెడ్యూల్ త్వరలోనే ప్రారంభం కానుంది. ఇండస్ట్రీ వర్గాల్లో వినిపిస్తున్న సమాచారం మేరకు ఈ సినిమాలో రామ్ చరణ్ ద్విపాత్ర అభినయం చేస్తున్నారు. తండ్రి కొడుకులుగా కనిపించబోతున్నారు. చెర్రీ ఇందులో ఓ పాత్ర పొలిటీషియన్ అయితే మరో పాత్ర IAS ఆఫీసర్. ఇందులో టాలీవుడ్ సీనియర్ హీరో శ్రీకాంత్ ఓ కీలక పాత్రలో నటిస్తున్న సంగతి తెలిసిందే. అయితే RC-15కి సంబంధించి మరో ఆసక్తికరమైన వార్తలు ఒకటి బయటకు వచ్చింది. అదేంటంటే ఈ సినిమాలో ఫ్లాష్ బ్యాక్ ఎపిసోడ్ ఒకటి ఉంటుంది. అందులో రామ్ చరణ్, శ్రీకాంత్ స్నేహితులుగా కనిపిస్తారు. ఇద్దరు కలిసి ఓ రాజకీయ పార్టీని స్టార్ట్ చేస్తారు. ఎన్నికల్లో విజయం కూడా సాధిస్తారట. అయితే రామ్ చరణ్ మోసం చేసి ఆ పార్టీని కైవసం చేసుకుని వేణుపోటు పొడుస్తారట శ్రీకాంత్. ఆ తర్వాత రామ్ చరణ్ తనయుడు మరో రామ్ చరణ్ తన తండ్రి స్థాపించిన పార్టీని ఎలా దక్కించుకున్నారనేదే కథాంశం అని గుసగుసలు వినిపిస్తున్నాయి. మరి ఇందులో నిజాలేంటో తెలియాలంటే సినిమా విడుదల వరకు ఆగాల్సిందే. ఈ చిత్రంలో రామ్ చరణ్ కి జోడీగా బాలీవుడ్ బ్యూటీ కియారా అద్వానీ నటిస్తున్నారు. సునీల్ కీలక పాత్రలో కనిపించబోతున్నారు. సో ఇదండి, మరో ఇంట్రెస్టింగ్ న్యూస్ మీ ముందుకు వస్తాం. మా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. Thanks for watching. Hi guys, నేను మీ నవీన్ చంద్రం. Hi, this is Vijay Devarkonda. Please subscribe to. Do subscribe. Do subscribe to. Please do subscribe. People do come and subscribe. Please do subscribe. please subscribe. Please subscribe. Please subscribe.